มาเบิ่งตัวต่อไป เมื่อกี้งัวตกรถ ผมก็เลยแบบเซามีแฮงพี่น้อง เสีย อุ้ย แต่ว่านี่ล่ะ เพิ่นกำลังคุยกันอยู่ แม่ลูก บ่แม่นเว้ย พี่กับน้องเด้ น่าจะพี่กับน้องมันน่ะ เป็นไงเรามาต่ออยู่เนี่ย แป๊บหนึ่งพี่น้องนะ โอ้ ตัวนี้งามเลย ย่างไปใส่เลยตัวนี้ ที่ใส่นี่ ไปหาแม่มัน ปูนรุดไปทางไหนหมู่นี่ เอ้า เอ้า เป็นตอนอยู่พี่น้องครับ เดี๋ยวประธานไปรบกวนเพิ่น ตัวเท่าไรตัวนี้ไอ้ ตัวนี้ตัวใด 20,000 เท่าไรก็ 22,500 คนใหญ่เรามาเบิ่งเร่งๆ 22,500 เอ้า เมื่อกี้งัวตกรถแม่ โอ้ เมื่อยให้เลยเมื่อกี้ นั่นตกอยู่หั่นน่ะ หัว เด็กจนขาดเลยแม่ อู้ แล่นเข้าไปทางใน ตัวบักใหญ่หนึ่งแม่ 22,500 ได้เนาะ ครับ 22,500 บาท แดงๆ พี่น้องครับ แจ่มๆ เลย ถืกแดด ถืกแดดแฮงแต่แดงงาม เอา งัวงาม งัวเลี้ยง เอา บ่มีหม่องติพี่น้องครับ หมดแนวสิติ คันอยากฮู้รายละเอียดของเรานี่ โทรมาหาเพิ่นเจ้าของเพิ่นเอานี่ ครับ ประมาณเกือบชนปีเนาะ ครับ งัวสองตัวนี่เกือบชนปีครับ ทีมงานทั้งทั่วตะการพุ่นล่ะพี่น้องครับ เพิ่นมาแถวนี้ มื้อนี้บ่มาจักคนเนาะ เกี่ยวข้าวอยู่ บ่มาเกี่ยวข้าว อยากเกี่ยวข้าว อยากเกี่ยวข้าวพี่น้องครับ ช่วงนี้มันจากหน่อยนึง งัวเพิ่นก็ประกาศอยู่ของสนามเพิ่นเมื่อกี้ ให้นำงัวมาหลายๆ อาทิตย์หน้า เพิ่นว่า เกี่ยวข้าวแล้วพุ่นละ เกี่ยวข้าวแล้วพุ่นละเนาะ ทุกสนามเป็นคือกันหมดเลยเนี่ย ครับ มา 22,500 บาท ต่อโต ใส่เบอร์มาเดี๋ยวนี้ 081 081 455 455 0062 0062 ครับผม อยากฮู้รายละเอียดของงัว โทรมาหาเจ้าของงัวเด้อ อย่าโทรหาเจ้าของช่องนะพี่น้องครับ บางเทื่อว่ามันขายแล้วบ่ตัวนั้นวะ ตัวใดน้ออีพ่อเอ้ย ผมถ่ายเป็น เจ้าของช่องไม่เป็นหมื่นๆ โต ถ่ายมือหนึ่งน่ะ เอาพี่น้องเบิ่งเอาเด้อพี่น้องครับ เบิ่งเอา สวยๆ ครับผม